Να ξέρετε ότι είναι πάρα πολύ δύσκολα, το ξέρουμε όλοι αυτό. Сейчас время очень сложное, время, в котором мы живем, очень сложное, и мы все это прекрасно знаем. Και όταν γίνονται τέτοια καλά έργα, ο διάβολος τα πολεμάει. Δεν χαίρεται με αυτά. И когда такие славные работы ведутся, когда такие хорошие дела делаются, лукавый всегда находится рядом и всегда пытается навредить. Πρέπει εμείς όλοι να βοηθάμε και να στηρίζουμε τέτοιες ενέργειες όταν γίνονται. И мы всегда должны помогать таким людям и поддерживать их в их работе, в их деле. Γιατί αυτά τα πράγματα όταν γίνονται έχουν μεγάλες δυσκολίες. Έχουμε αντιμετωπίσει και εμείς κατά καιρούς τέτοια προβλήματα και γνωρίζουμε πολύ καλά. Эти вещи мы уже сами проходили неоднократно. Очень много раз мы противостояли именно таким усилиям лукавого. Να είστε κοντά στους ανθρώπους που βοηθάνε την Εκκλησία. Будьте рядом с людьми, которые помогают церкви. Και με οποιοδήποτε τρόπο να βοηθάτε. Δεν είναι μόνο το οικονομικό η βοήθεια, δηλαδή τα χρήματα μόνο. И любым способом помогайте им. И мы говорим сейчас не только и не столько о финансовой стороне. Είναι και ένας καλός λόγος και μια καλή πράξη να στηρίξουμε τους ανθρώπους αυτούς. Δεν είναι μόνο τα χρήματα. Είναι πολλοί οι τρόποι. И доброе слово, и хорошее дело. Способов очень много. Έτσι, να υπάρχει αγάπη και να βοηθάει ο ένας τον άλλον. Εμείς οι χριστιανοί πρέπει να βοηθιούμαστε, γιατί υπάρχει μεγάλος πόλεμος στην Ορθοδοξία. Ведется война против православия. Мы должны помогать друг другу, должны поддерживать друг друга в нашей борьбе. Να είστε καλά και пάλι, να έχετε υγεία. Желаю вам доброго здравия, будьте все здоровы. Ευχαριστούμε και εμείς για τις ευλογίες σας. Ваши молитвы. Να είστε καλά και εσείς να προσεύχεστε για μας. И молитесь о нас.